విపరీతమైన దగ్గు వస్తుందా? ఈ చిట్కాలను ఫాలో కండి. వెంటనే ఉపశమనం కలుగుతుంది. ఏ దగ్గు ఏ అనారోగ్యాన్ని సూచిస్తుందో తెలుసుకోలేని పరిస్థితి ఉంటుంది. అయితే మీకు వచ్చే దగ్గు ఎలాంటిదైనా సరే దాన్ని భరించడం చాలా కష్టం. ఎడతెరిపి లేకుండా వచ్చే దగ్గు మనిషిని కుంగదీస్తుంది. ఒకవేళ మీకు దగ్గు ఎక్కువగా వస్తున్నా, ఛాతీ వద్ద మంట లేదా భారంగా అనిపిస్తున్నా వెంటనే వైద్యులను సంప్రదించి తగిన చికిత్స పొందాలి. అయితే కొన్ని చిట్కాలు పాటించడం ద్వారా దగ్గు నుండి తాత్కాలిక ఉపశమనం పొందవచ్చు. అవేంటో ఇప్పుడు తెలుసుకుందాం. దగ్గు మరీ ఎక్కువగా ఉన్నప్పుడు రోజు 2 పూటల గ్లాస్ పాలలో కాస్త అల్లం లేదా వెల్లుల్లి వేసి మరిగించండి. ఆ తరువాత పసుపు వేసి గోరువెచ్చగా తాగితే ఉపశమనం ఉంటుంది. ఏదైనా ఇన్ఫెక్షన్ ఉంటే తగ్గిపోతుంది. పసుపులో కూర్క్యుమిన్ అనే పదార్థం వైరస్, బ్యాక్టీరియా, వాపు వంటి లక్షణాల్ని తగ్గిస్తుంది. అల్లం వెల్లుల్లి టాన్సిల్స్ ప్రాంతంలో దిబ్బడును తగ్గించి సహజ నొప్పి నివారణలా పనిచేస్తాయి. అలాగే దగ్గు తీవ్రత ఎక్కువగా ఉంటే రోజు ఉదయాన్నే 2 చెంచాల తిప్పతీగ రసాన్ని నీటిలో కలిపి తాగండి. తిప్పతీగ రసం రోగనిరోధక శక్తిని పెంచుతుంది. 3 దోషాలైన వాత, పిత్త, కఫాల మధ్య సమన్వయం తెస్తుంది. దీంతో పాటు తేనె, ఇష్టుమధురం పొడి, దాల్చిన చెక్క పొడి నీటిలో కలిపి ఉదయం, సాయంత్రం తీసుకున్న దగ్గు నుంచి ఉపశమనం పొందవచ్చు. తేనెలో ఉండే డెక్స్ట్రోమెథార్ఫిన్ వాపులను తగ్గిస్తుంది. దగ్గు మరీ ఎక్కువగా ఉంటే మిరియాల కషాయం తాగండి. అర చెంచా నల్ల మిరియాల పొడిని నెయ్యితో కలిపి కడుపు నిండుగా ఉన్నప్పుడు తినండి. వెంటనే రిలీఫ్ వస్తుంది. వీటితో పాటు దానిమ్మ రసంలో చిటికెడు అల్లం పొడి, పిప్పాలి పొడిని కలిపి తాగినా దగ్గు తగ్గుతుంది. అంతేకాదు దానిమ్మలో ఉండే విటమిన్ ఏ, సి నిరోధక శక్తిని పెంచుతాయి. వేడి వేడి మసాలా టీ తాగినా దగ్గు వెంటనే తగ్గుతుందని నిపుణులు చెబుతున్నారు. ఇక మన తెలుగు రాష్ట్రాల్లో ఎక్కువగా పాటించే మంచి చిట్కా కూడా ఒకటి ఉంది. ఓ గిన్నెలో వేడి నీరు పోసి దుప్పట కప్పుకొని ఆ నీటిని ఆవిరిలా పీల్చాలి. ఇలా చేయడం వల్ల మేకస్లో కణాలు ముక్కలే శ్వాస చక్కగా ఆడుతుంది. ఈ ఆవిరి అనేది యాంటీసెప్టిక్ లా పనిచేస్తూ గొంతులో, ముక్కులో బ్యాక్టీరియా, క్రిములను చంపేస్తుంది కూడా. ఏది ఏమైనా ఈ రోజుల్లో దగ్గు వస్తే చాలా ఇబ్బంది. అలా అదే పనిగా దగ్గుతూ ఉంటే పక్కనున్న వారు కూడా అసౌకర్యంగా ఫీల్ అవుతుంటారు. దగ్గేవారు కూడా దగ్గలేక చాలా ఇబ్బంది పడతారు. అందుకే దగ్గును తరిమేసే ఈ సహజ చిట్కాలు పాటించి ఉపశమనం పొందండి.